극한 직업 벽난로 구들 이동형 소형 난로 전원주택 주물 벽난로 캠핑 낚시 야외 활돌 소형 난로. 이번 주에서는 올 겨울을 따뜻하게 보낼 수 있게 난방 열전 구들과 난로라는 제목으로 방송을 합니다. 추운 겨울을 앞두고 많은 사람들이 찾는 난로를 만들고 구들을 놓는 사람들을 만나봅니다. 구들은 돌과 흙 등 자연에서 얻은 재료를 이용해서 만들어 수톤에 돌을 나르는 일도 벽돌을 쌓아 올리는 일도 모두 사람이 직접 해야 합니다. 뿐만 아니라 연기가 새지 않는지 꼼꼼하게 확인해야 하는 섬세함까지 필요합니다. 전원주택이 인기를 끌고 있는 가운데 많은 사람들이 만들고 있는 벽난로, 그리고 1600도씨가 넘는 열을 견디고 만들어지는 주물 벽난로는 무게가 무려 300kg나 합니다. 난로를 만들고 옮기는 작업부터 지붕에 연통을 설치하는 작업까지 힘들고 위험한 일을 하는 작업자들. 겨울을 준비하며 땀을 흘리고 있는 사람들을 만나봅니다. 건강에 대한 관심이 많아지면서 돌이나 흙을 이용하는 구들이 많은 인기를 끌고 있습니다. 약 4평 정도의 방에 구들을 놓는데 들어가는 재료의 양이 벽돌 1500장, 3톤이 넘는 황토가 들어갑니다. 이렇게 많은 양의 벽돌과 황토를 옮기고 쌓고 바르는 일은 모두 사람이 직접 해야 합니다. 작업을 하면서 곳곳에서 발생하는 돌방 상황들이 작업자들을 힘들게 합니다. 하루 종일 흙먼지를 뒤집어 쓰며 쪼그리고 앉아 일을 하느라 힘들지만 전통을 지킨다는 자부심으로 일을 하고 있는 사람들을 만나봅니다. 전원주택이 많이 생기면서 벽난로도 많은 사람들에게 인기를 끌고 있습니다. 보기에는 낭만적이지만 만드는 과정은 험난한 과정을 거쳐야 합니다. 주물 벽난로를 만드는 공장에서는 1600도씨가 넘는 쇳물을 부어 300kg의 주물 벽난로를 만들고 있습니다. 최근 많은 사람들에게 인기를 얻고 있는 특별한 난로가 있습니다. 캠핑이나 낚시 등 야외 활동을 할 때 사용할 수 있는 이동형 소형 난로입니다. 다가오는 겨울을 앞두고 주문이 쏟아지고 있는 소형 난로 제작 현장을 함께 합니다.